హరే కృష్ణ. ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 డేస్ గీతా క్లాస్లో 4వ అధ్యాయము దివ్య జ్ఞానము. అందరికీ కూడా మరొకసారి స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామిన్యితి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరే ప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. దివ్య జ్ఞానము మొట్టమొదట ఇది నిన్న 3వ అధ్యాయం కర్మయోగం చూసాము. అంటే నిష్కామ కర్మ, ప్రతిఫలాపేక్ష లేకుండా చేయటము అనేది మన సరి అయినటువంటి పద్ధతి. స్వధర్మాన్ని వదలకూడదు, మన బాధ్యతలు మనం నిర్వర్తిస్తూనే భగవదర్పితం అనుకుంటూ చేయాలి అని చెప్పుకున్నాము. ఈరోజు దివ్య జ్ఞానము అనే 4వ అధ్యాయం చూద్దాము. శ్రీ భగవానువాచ ఇమం వివస్వతే యోగం ప్రోక్తవానహమవ్యయం వివస్వాన్ మనవే ప్రాహ మనుర్ఇక్ష్వాకవే బ్రవీత్. సో ఇమం వివస్వతే యోగం అంటే ఈ యొక్క యోగాన్ని ముందు వివస్వానుకు చెప్పటం జరిగింది అని చెప్పి ఇక్కడ చెప్తున్నారు. ఈ యోగము అంటే ఏమిటి అంటే ఇక్కడ ఈ శాస్త్రము, ఈ భగవద్గీత అనేటటువంటి ఈ శాస్త్రాన్ని నేను ప్రోక్తవాన అహం అవ్యయం. నేను ప్రోక్తవాన్ అంటే చెప్పాను, అహం నేను, అవ్యయం నాశనం లేనటువంటి, అంటే నాశనం లేనటువంటి యోగాన్ని, ఈ భగవద్గీత యోగాన్ని నేను వివస్వాన్కు చెప్పాను. వివస్వాన్ అంటే సూర్య భగవానుడు. అయితే వివస్వాన్ మనవే ప్రాహ, వివస్వానేమో మనువుకు చెప్పారు. మనుర్ ఇక్ష్వాకవే బ్రవీత్, మనువేమో ఇక్ష్వాకుడికి చెప్పటం జరిగింది అని చెప్పి శ్రీకృష్ణ భగవానుడు ఇక్కడ మొట్టమొదటి శ్లోకంలో చెప్పారు. సో అవ్యయమైనటువంటి యోగశాస్త్రాన్ని, ఏ యోగశాస్త్రం? ఈ భగవద్గీత యోగశాస్త్రాన్ని నేను ముందుగా సూర్య భగవాన్ వివస్వాన్కు చెప్పాను. అంటే సూర్య భగవానుడికి చెప్పాను. వివస్వాను సూర్య భగవానుడు అప్పుడది మనవే ప్రాహ, మనువుకు చెప్పారు. మనుర్ ఇక్ష్వాకవే బ్రవీత్, మనువేమో ఇక్ష్వాకునికి చెప్పారు అని చెప్పి ఈ శ్లోకానికి అర్థం. సో ఇక్కడ మనకి చూపిస్తున్నారు శ్రీకృష్ణ పరమాత్ముడు సూర్య భగవానుడి వివస్వాన్కి చెప్పడం, వివస్వాన్ అంటే సూర్య భగవానుడు తిరిగి మనువుకు చెప్పటం, మనువు ఇక్ష్వాకుడికి బోధించటం. ఈ 3 ఇక్కడ చూపిస్తున్నారు. ఇంకా ఏం చెప్తున్నారు? ఏవం పరంపరా ప్రాప్తం ఇమం రాజర్షయో విదు సకాలే నేహ మహతా యోగో నష్టా పరంతప. సో ఈ రకంగా పరంపరంగా ప్రాప్తమైంది. అంటే ఈ పరంపర అంటే ఏమిటి? వరుసగా ఒకరి దగ్గర నుంచి ఒకరికి రావటం అన్నమాట. సో ఇలా ఒక గురువు నుంచి ఒక గురువుకి
వరుసగా ప్రాప్తమైంది, మనకి దక్కింది, అలా వచ్చింది ఈ భగవద్గీత. భగవద్గీత యొక్క హిస్టరీ చెప్తున్నారు, చరిత్ర ఎలా వచ్చింది అని. నేనేమో ముందు వివస్వానికి చెప్పాను, వివస్వానేమో మనువుకి చెప్పాడు, మనువేమో ఇక్ష్వాకుడికి చెప్పాడు. ఈ రకంగా ఒక పరంపరగా ఇది ఒకరి దగ్గర నుంచి ఒకరికి ప్రాప్తమైంది, వచ్చింది. ఇలా ఇమం రాజర్షయో విదుహు, ఈ రకంగా పరంపరగా వస్తూ ఇది ఉన్నది. ఆ రకంగా రాజర్షులందరూ కూడా ఈ శాస్త్రాన్ని తెలుసుకున్నారు అని చెప్పి చెప్తున్నారు. అయితే సకాలేనేహ మహత, అయితే కాలక్రమేణా ఈ మహత, ఈ గొప్ప మహతా యోగో అంటే ఈ గొప్ప యోగం పరంతప, నష్టపోయాం. పరంతప అంటే శత్రువులను సంహరించేవాడా అని చెప్పి, శత్రువులను భయపెట్టేవాడా అన్నట్లుగా అర్థము. అర్జునుణ్ణి ఆ రకంగా సంబోధిస్తున్నారు. సో అలా సంబోధిస్తూ సకాలేనేహ మహత అంటే కాలక్రమేణా ఈ మహతాయోగో, ఈ మహాయోగాన్ని మనం నష్టపోయాము. అంటే ఎక్కడో ఏదో బ్రేక్ వచ్చిందనమాట ఈ గురు పరంపరకి. సూర్యుడి నుంచి మను శ్రీకృష్ణు నుంచి సూర్యుడు, సూర్యుడు నుంచి మనువు, మనువు నుంచి ఇక్ష్వాకు, ఇలా వస్తూ ఉండి ఈ రాజర్షులందరూ నేర్చుకుంటూ ఉన్నారు ఈ జ్ఞానాన్ని. అయితే కాలక్రమేణా ఎక్కడో ఈ మహాయోగాన్ని మనం నష్టపోయాం, కోల్పోయాం. ఎక్కడో ఎవరో చెప్పటం, ఆపివేయటం జరిగింది, ఆ రకంగా ఇది కోల్పోయాము. సో సూర్యుడికి చెప్పాను అని చెప్తున్నారు. అసలు సూర్యుడికి ఎప్పుడు చెప్పారు శ్రీకృష్ణ భగవానుడు అని మనం గనక అనుకుంటే మనకి 4 యుగాలున్నాయి. అది కృతయుగము లేదా సత్యయుగం, మొదటి యుగం అని చెప్పుకున్నాము. అలాగే తర్వాత త్రేతాయుగం, శ్రీరామావతారం ఉన్న యుగం అది. ఆ తర్వాత ద్వాపర యుగం, అందులో కృష్ణ అవతారం. ఆ తర్వాత ఇప్పుడున్న మన కలియుగం. సో ఈ 4 యుగాలు కూడా ఇప్పటికీ 27 సార్లు జరిగిపోయాయి ఈ 4 యుగాలు. మనం ఇప్పుడు 28 దాంట్లోనో ఏమో ఉన్నామన్నమాట. సో ఇలా 4 యుగాలుగా జరుగుతూ ఉంటాయి మనకి. జనవరి నుంచి డిసెంబర్ వరకు 12 నెలలు అయితే మళ్ళీ ఇంకొక సంవత్సరం ఎలా వస్తుందో 1 ఇయర్ అయిపోతే ఆ రకంగానే ఈ 4 యుగాలు అయిపోతే మళ్ళీ యుగం స్టార్ట్ అవుతుంది. అలా ఇప్పటికి ఈ భౌతిక ప్రపంచం సృష్టించినాక 27 యుగ చక్రాలు అయిపోయాయి అన్నమాట. సో ఈ 27 యుగ చక్రాలలో ఎన్ని సంవత్సరాలు ఉన్నాయంటే, మామూలుగా కలియుగంలో 4,32,000 సంవత్సరాలు ఉన్నాయి. అయితే ఇప్పటి వరకు మనం 5,000 సంవత్సరాల చిల్లర అయింది అంతే. ద్వాపర యుగం కలియుగానికి ముందు. ద్వాపర యుగంలో ఈ 4,32,000 సంవత్సరాలకి ఇంకొక 4,32,000 సంవత్సరాలు యాడ్ చేస్తే మొత్తం 8,64,000 అంటే 8,64,000 సంవత్సరాలు ద్వాపర యుగంలో ఉన్నాయి. దానికంటే ముందున్న త్రేతాయుగంలో ఆ 8,64,000కి ఇంకొక 4,32,000 యాడ్ చేస్తే అప్పుడు 12 లక్షల చిల్లర ఎంతో వస్తుంది. ఆ తరువాత మళ్ళీ సత్యయుగం, మొట్టమొదటి యుగం, దానికి ఇంకొక 12 లక్షల చిల్లరకి ఇంకొక 4,32,000 సంవత్సరాలు యాడ్ చేస్తే మనకి 17 లక్షల చిల్లర ఎంతో వస్తుంది. అన్ని సంవత్సరాలు సత్యయుగంలో ఉన్నాయి. సో అన్నిటికంటే ఎక్కువ సంవత్సరాలు మొట్టమొదటి యుగం సత్యయుగంలో ఉంటాయి. తరువాత వచ్చిన త్రేతాయుగంలో ఒక 4,32,000 సంవత్సరాలు తక్కువ ఉంటాయి, కాబట్టి 12 లక్షల చిల్లర. తరువాత వచ్చే ద్వాపర యుగంలో ఇంకొక 4,32,000 సంవత్సరాలు తీసివేయాలి, అప్పుడు 12 లక్షల చిల్లరే మిగులుతుంది. చివరికి వచ్చిన మన కలియుగంలో ఇంకొక 4,32,000 సంవత్సరాలు తీసివేసినట్లయితే మనకి మిగిలేది 4,32,000 సంవత్సరాలే మిగులుతాయి. సో కలియుగంలో అన్నీ ఉన్నాయి. ఇప్పటి వరకు 5,000 సంవత్సరాలు గడిచాయి. సో సూర్యుడికి ఇంతకీ కృష్ణ భగవానుడు గీతను ఎప్పుడు బోధించారు అంటే 24 సార్లు, ఈ 4 యుగ చక్రాలు 27 సార్లు అయిపోయాయి అని చెప్పుకున్నాం కదా. సో 27 ఇంటూ 4,32,000 ఇంటూ 10 ఈ లెక్క అనమాట. అంటే 1,166 లక్షల సంవత్సరాల క్రితం. పోతే సత్యయుగం, త్రేతాయుగం, ద్వాపర యుగం, ఈ 3 యుగాల్లో ఎన్ని సంవత్సరాలు ఉన్నాయి అంటే ఒక్కొక్క
4,32,000 ఇంటూ 9 అనేసారు. 38,00,000 చిల్లర సంవత్సరాలు. కలియుగంలో ఇప్పటి వరకు 5,121 సంవత్సరాలు గడిచాయి. సో మనువు యొక్క జీవిత కాలం ఇప్పుడు సూర్య భగవానుడు ఈ కృష్ణ భగవానుడి గీతను ఎప్పుడు బోధించారు అంటే, మనం మనువు యొక్క జీవిత కాలం ఎంత అంటే ఈ ఈ 11,66,000 సంవత్సరాలు ప్లస్ ఈ 38,00,000 సంవత్సరాలు అంటే 27 సార్లు 4 యుగాలు అయిపోయాయి. అంటే ఇన్ని సంవత్సరాలు ఇప్పటికి అయిపోయాయి ఈ భూమి మీద. ఆ తర్వాత 3 యుగాలు అయిపోయాయి ఇప్పటికి. అది ఇంకొక 38 లక్షలు అనమాట. ఆ తర్వాత కలియుగంలో ఇప్పటి వరకు 5,121 సంవత్సరాలు అయిపోయాయి. సో అవి ఇవన్నీ కూడా యాడ్ చేస్తే మనం మొత్తం ఎంత వస్తుంది? మనువు జీవితకాలం 1205 సంవత్సరాలు వస్తుంది. అంటే మనం ఇంకొక రకంగా చెప్పుకోవాలి అంటే ఈ లెక్క ఆ 1,200 లక్షల సంవత్సరాల్ని 120 మిలియన్ సంవత్సరాలు అని కూడా అనొచ్చు అనమాట. 120 మిలియన్. సో ఏదైనా ఒకటే. మిలియన్స్లో చెప్తే 120 మిలియన్స్ అంటాం, లక్షల్లో చెప్పుకుంటే 1,200 లక్షలు అని చెప్తాం. కాబట్టి ఈ మనువు అనే ఆయన పుట్టక ముందే ఈ మనువు జీవిత కాలమే ఇంతుంది. ఈ మనువు కంటే ముందే సూర్య భగవానుడికి కృష్ణ భగవానుడు చెప్పటం జరిగింది. అప్పుడు సూర్య భగవానుడు తర్వాత వచ్చిన మనువుకి ఇది చెప్పారు అని చెప్పి ఈ గీత మొత్తం 120 మిలియన్ సంవత్సరాలకు ముందుగానే వివస్వాన్ అంటే సూర్య భగవానుడికి చెప్పటం జరిగింది అని చెప్పి చెప్తున్నారు. ఇక్కడ మీరు కొన్ని లెక్కలు ఉంటాయి, మీకు ఈ పీడిఎఫ్ పోస్ట్ చేస్తారు, కొంచెం శ్రద్ధగా చూసుకోండి, అర్థం అవుతుంది. బ్రహ్మ యొక్క జీవిత కాలం ఎంత అన్నది తెలుస్తుంది. ఈ 27 యుగ చక్రాల్లో మొత్తం ఎంత కాలం ఉన్నది అన్నది ఇవన్నీ కూడా మీకు ఇది చూస్తే అర్థం అవుతుంది. మన్వంతర అంటే అర్థం ఏమిటి అంటే ఇవన్నీ కూడా ఒక 4 యుగ చక్రాలు కలిపి సో ఈ లెక్కలన్నీ కూడా మీరు చూసుకోవచ్చు అన్నమాట. చూస్తే మీకు కొంచెం ఐడియా వస్తుంది బ్రహ్మ యొక్క జీవిత కాలం ఎంత అని. అంటే ఇక్కడ చూస్తాము బ్రహ్మ 311 ట్రిలియన్ ఇయర్స్ అన్నమాట బ్రహ్మ యొక్క జీవిత కాలం. అంటే 36,000 కల్పాలు. ఒక్కొక్క కల్పం ఏంటి? ఒక్కొక్క బ్రహ్మ జీవితంలో ఒక రోజుని కల్ప అంటారు. అంటే 36,000 కల్పాస్. కల్ప అంటే ఎంత? 4.32 బిలియన్ ఇయర్స్. అంటే 14 మన్వంతరాలు, 15 సంధ్యాలు, అంటే రాత్రి పగలు అన్నమాట. సో ఏదైనా ఇక్కడ సింపుల్గా కింద నుంచి వద్దాము, కొంచెం క్లియర్గా అర్థం అవుతుంది. 4 యుగాలు అని చెప్పుకుంటున్నాం. సత్యయుగంలో 1.728 మిలియన్ ఇయర్స్, అంటే 17 లక్షల సంవత్సరాలు అని చెప్పుకున్నాం. త్రేతాయుగం 1.2 మిలియన్ ఇయర్స్, అంటే 12 లక్షల చిల్లర. ద్వాపర యుగంలో 8,64,000 సంవత్సరాలు. కలియుగంలో 4,32,000 సంవత్సరాలు ఉన్నాయి. ఈ 4 యుగాలు కలిపితే దివ్య యుగము అని అంటారనమాట. సో ఒక దివ్య యుగంలో మొత్తం ఈ 4 యుగాల్లో కలిపినన్ని సంవత్సరాలు ఉన్నాయి. అంటే ఏంటి? 43 లక్షల చిల్లర. అది అంటే 4.32 మిలియన్ ఇయర్స్. సో 4 యుగాలు కలిపితే ఒక దివ్య యుగం. తరువాత ఈ తర్వాత మన్వంతరం అంటే ఏమిటి? 306 మిలియన్ యుగాలు, అంటే 71 దివ్య యుగాలు అయితే ఒక్క మన్వంతరం అవుతుందన్నమాట. సో 4 యుగాలు కలిపితే దివ్య యుగము. ఈ దివ్య యుగాలు 71 అయితే ఒక్క మన్వంతరం అవుతుంది. సో మనకి ఇప్పటి వరకు 27 దివ్య యుగాలు అయ్యాయి అని చెప్పి చెప్తున్నారు. సో ఇంకా
ఎన్నున్నాయి సుమారుగాను? 71లో 27 అయిపోయినియి అంటే ఇంకా హ్మ్. ఇంకా ఆల్మోస్ట్ 44 దివ్య యుగాలున్నాయి. ఇంకా ఆ 44 కూడా అయితే అప్పుడు ఒక మన్వంతరం అవుతుందనమాట. సో, ఆ మన్వంతరాలు. ఇకపోతే ఇలాంటి మన్వంతరాలు 14 అయితేనే బ్రహ్మ జీవితంలో ఒక్కరోజు అంతే. ఇలాంటి మన్వంతరాలు 14 అయితే బ్రహ్మ జీవితంలో ఒక్కరోజు. సో, ఈ రకంగా మనం కాలిక్యులేట్ చేసినట్లయితే ఈ సంవత్సరాలన్నీ బ్రహ్మ జీవిత కాలం ఇప్పటి వరకు ఎంత అంటే ఆయన వయస్సు అంటే విష్ణువు యొక్క నాభి నుంచి బ్రహ్మదేవుడు పుట్టటం జరిగింది అన్నది మీరు వినే ఉంటారు. మనం గోలోక చార్ట్‌లో కూడా చూస్తాం, మీకు చూపిస్తాను. సో, అది 311 సంవత్సరాలు ఉన్నాయన్నమాట బ్రహ్మదేవుడికి. 300 ట్రిలియన్ సంవత్సరాలంటే 36,000 కల్పాలు అని చెప్పి చెప్తున్నారు. హ్మ్. అలాగే అన్ని రోజులు, అన్ని రాత్రులు ఉన్నాయి. ఒక్క రాత్రి, ఒక్క రోజు అంతంత పెద్దదనమాట. 14 మన్వంతరాలు కలిపితే ఒక పగలు బ్రహ్మకు. మళ్ళీ ఇంకొక 15 సంధ్యాలు కలిపితే ఒక రాత్రి బ్రహ్మకు. 2 కూడా ఒకటేననమాట. సో, అలా ఇన్ని సంవత్సరాలు 311 ట్రిలియన్ సంవత్సరాలంటే 36,000 కల్పాలు జరిగాయి ఇప్పటికి. కల్పం అంటే ఏమిటి? బ్రహ్మ జీవితంలో ఒక్కరోజు. అంటే ఎంతది? 14 మన్వంతరాలు, 15 సంధ్యలు అని చెప్పి చెప్తున్నారనమాట. సంధ్య అంటే 1.728 మిలియన్ ఇయర్స్ ఇక్కడ సగం. ఇవి కూడా కలుపుకోవాలి. ఈ మన్వంతరం అంటే 306 మిలియన్ ఇయర్స్. మనం మెయిన్‌గా గుర్తుంచుకోవాల్సిన నంబర్స్ చెప్తాను. ఈ సత్యయుగంలో ఎన్ని సంవత్సరాలు, త్రేతాయుగంలో ఎన్ని సంవత్సరాలు, ద్వాపర యుగంలో ఎన్ని సంవత్సరాలు, కలియుగంలో ఎన్ని సంవత్సరాలు గుర్తుంచుకోండి. ఆ తర్వాత బ్రహ్మ జీవిత కాలం ఎంత అంటే 311 ట్రిలియన్ ఇయర్స్ అంటే 36,000 కల్పాలు. అంటే లెక్కగా సంవత్సరాల క్రితం సంవత్సరాల లెక్కలో చూసుకుంటే 311 ట్రిలియన్ సంవత్సరాలు. అలాగే సూర్య భగవానుడు ఎప్పుడు బోధించారు అని గనక మనకి ఒక ప్రశ్న గనక వచ్చినట్లయితే 120 మిలియన్ సంవత్సరాల క్రితం వివస్వానుకు శ్రీకృష్ణుడు ఈ గీతా పాఠాన్ని చెప్పటం జరిగింది అని చెప్పి మనం ఈ విషయం గుర్తుంచుకోవచ్చు. ఇంకపోతే ఇక్కడ గురు పరంపర ఇలా పరంపరగా వచ్చింది. రాజర్షులందరూ అర్థం చేసుకున్నారు ఈ జ్ఞానాన్ని. కానీ కాలక్రమేణా ఈ జ్ఞానాన్ని, యోగాన్ని, ఈ గీతాశాస్త్రం అనేటటువంటి మహాయోగాన్ని మనందరం కూడా నష్టపోయాము. అంటే ఎక్కడో బ్రేక్ వచ్చి ఎవరో చెప్పటం ఆపేసరికి ఇంకక్కడితో ఈ యోగం అనేది పోయింది అని చెప్తున్నారు. సో, గురు పరంపర అంటే ఏమిటి అని అనుకుంటే ఒక గురువు నుంచి ఒక గురువు రావటం, చెప్పటం అని చెప్పి మనం అర్థం చేసుకోవచ్చు. సో, మన ఇక్కడ ప్రభుపాదం చూస్తున్నాము. ఆయన 32వ గురువు ఈ గురు పరంపరలో గౌడీయ వైష్ణవ సంప్రదాయంలో ఆయన ఈ గురు పరంపరలో ఉన్నారనమాట. ఆ సంప్రదాయం పేరేమిటి అంటే గౌడీయ వైష్ణవ సంప్రదాయం. సో, ఇక్కడ చైతన్య మహాప్రభువుని, నిత్యానంద ప్రభువుని చూస్తున్నాము. అక్కడి నుంచి మనకి గురు పరంపర చూపిస్తూ వచ్చారు. ఈయన ఇప్పుడు ఇక్కడ ప్రభుపాదం చూస్తున్నాం. సో, గురు పరంపర అంటే ఒకరి దగ్గర నుంచి ఒకరికి రావటం. ఇలా వాళ్ళు ఆ చెట్టు నుంచి పండు కోసి కింద వాళ్ళకి అందించినట్లుగా వాళ్ళ జ్ఞానాన్ని తీసుకొచ్చి వాళ్ళ తర్వాత శిష్యులకు అందిస్తారు. వాళ్ళు వాళ్ళ శిష్యులకి, వాళ్ళు వాళ్ళ శిష్యులకి అది అని మనం పరంపర అంటే అర్థం అది. సో, ఈ గురు పరంపరలు ఎన్ని ఉన్నాయి అంటే భగవంతుడి నుంచి 4 పరంపరలు వచ్చాయి. ఒకటి బ్రహ్మ పరంపర, ఒకటి లక్ష్మీ పరంపర. మీరు ఈ వివరాలు అంతగా అక్కర్లేదు, జస్ట్ ఐడియా కోసం ఈ విషయం తెలుసుకుంటే సరిపోతుంది. ఒకటి శివ పరంపర, ఒకటి 4 కుమారులు. ఈ 4 కుమారులు అంటే బ్రహ్మ కుమారులు అనమాట. నలుగురు సనక సనందన సనత్ కుమారులు, వాళ్ళు నలుగురు ఉన్నారు. వాళ్ళ నలుగురు కూడా గొప్ప యోగులు. వాళ్ళ యొక్క పరంపర ఈ కుమార పరంపర. సో, బ్రహ్మ, లక్ష్మి
శివుడు కుమారులు. ఈ బ్రహ్మదేవుడి నుంచి వచ్చిన పరంపరని మధ్వాచార్య అనేటటువంటి ఆయన పరంపరలో నడిచింది. లక్ష్మీ పరంపర ఏమో రామానుజాచార్య అనే ఆయన ఈ పరంపరలో ముఖ్యులు. మొట్టమొదటి వాళ్ళల్లో ఆయన ఒకరు. తర్వాత శివ పరంపరలో విష్ణుస్వామి పరంపర, నలుగురు కుమారులు బ్రహ్మకుమారులు పరంపరలో నింబకాచార్యులు, వాళ్ళు గురువులు. ఈ బ్రహ్మ పరంపరలో ఉన్న మధ్వాచార్య పరంపర నుంచి ఈ ప్రభుపాదల వారు వచ్చారు. సో దానిని గౌడీయ వైష్ణవ సంప్రదాయము అని చెప్పి అంటారు. గౌడీయ వైష్ణవ సంప్రదాయాల్లో వచ్చినటువంటి గురు పరంపర బ్రహ్మ నుంచి వచ్చింది, మధ్వాచార్యుల నుంచి వచ్చింది. సో ఈ శాశ్వత జ్ఞానం అని చెప్పి అన్నారు, ఈ మహాయోగం అని చెప్పేసి. ఈ శాశ్వత జ్ఞానం అనేది ఏమిటి అంటే భగవంతుడు, భగవద్విభూతుల యొక్క జ్ఞానము. భగవంతుడి గురించి, భగవంతుని యొక్క విభూతులు. ఇక్కడ విభూతి అంటే ఏమిటంటే భగవంతుని యొక్క మహత్యాలు కానీ వైభవం అని కానీ చెప్పుకోవచ్చు మనం. రెండవది ఆత్మజ్ఞానం. అసలు ఆత్మ అంటే ఏమిటి అది కూడా చూసాం మనం భగవద్గీతలో. అలాగే మూడో విషయం ఏమిటంటే మనం ఈ గీతలో తెలుసుకునేది భగవంతుడికి మనకి ఉన్నటువంటి సంబంధం ఏమిటి, ఆ జ్ఞానం కూడా తెలుసుకుంటాం. సో మొట్టమొదటి భగవంతుడి గురించి, ఆయన యొక్క మహత్యం, విభూతులు, వైభవం గురించి. రెండవది ఆత్మజ్ఞానము. మూడవది మనకి భగవంతుడికి ఉన్న సంబంధం అనేది ఏమిటి. ఈ 3 రకాల జ్ఞానాలు ఈ శాశ్వతమైన జ్ఞానాల్లో ఈ భగవద్గీతలో వివరించబడ్డాయి. అప్పుడు ఇదంతా విని అర్జునుడు ఏమంటున్నాడు అంటే, అపరం భవతో జన్మ పరం జన్మ వివస్వతః కథమేతద్విజానీయం త్వమాదౌ ప్రోక్తవానితి. కానీ ఇది ఎలా జరిగింది, హౌ డిడ్ దిస్ హ్యాపెన్? వి బోత్ వర్ బార్న్ ఇన్ ద్వాపరయుగ. మన ఇద్దరం కూడా ద్వాపరయుగంలో పుట్టాం కదా, నువ్వేంటో అర్జునుడికి చెప్పానంటున్నావు కృష్ణ, ఇది ఎలా సాధ్యం అంటున్నాడు. సూర్యభగవానుడు వివస్వానుడు నీకంటే ముందే పుట్టాడు ఇప్పుడు. మరి నువ్వు ఈ ఉజ్జన్ నేను అతనికి ప్రారంభంలో నేనే అతనికి చెప్పింది అంటున్నావు, అది ఎలా సాధ్యం అని చెప్పి అర్జునుడు అడుగుతున్నాడు. నువ్వేమో ఇప్పుడు ద్వాపర యుగంలో అవతరించావు, అప్పుడెప్పుడో సూర్యభగవానుడికి నువ్వు ఎలా చెప్పగలుగుతావు, ఇది ఎలా సాధ్యం అంటే అప్పుడు శ్రీకృష్ణుడిచ్చిన ఆన్సరు ఏమిటి, జవాబు? అజోపి సన్నవ్యయాత్మా భూతానాం ఈశ్వరోపి సన్ ప్రకృతిం స్వామధిష్టాయ సంభవామి ఆత్మమాయయా. సో నేను అజోపి, అజ అంటే పుట్టుక లేనివాడిని అని అర్థం. అజోపి అన్నవ్యయాత్మ అంటే అవ్యయాత్మ అంటే నాశనం లేనివాడను అయినప్పటికీ, భూతానాం ఈశ్వరోపిసన్ అంటే అన్ని భూతాలకు, భూతం అంటే భూతం కాదు ఇక్కడ, భూతం అంటే జీవులు అని అర్థం. అన్ని భూతాలకు, అన్ని జీవులకు ఈశ్వరుడను, ప్రభువును నేను అయినప్పటికీ, ప్రకృతిం స్వామధిష్టాయ నా యొక్క ఆది అయిన దివ్య రూపంతో సంభవామి ఆత్మమాయయ నేను అవతరిస్తూ సంభవిస్తూ ఉండటం అంటే నేను అవతరిస్తూ ఉంటాను. ఎలా అవతరిస్తాను? నా యొక్క అసలైనటువంటి రూపంతోనే నేను అవతరిస్తాను, ఇదే నా అసలు రూపము అని చెప్పి చెప్తున్నారు. కృష్ణావతారంగా నేను ఇప్పుడు ఇదే రూపంలో ఇక్కడ అవతరించాను ఈసారి, నా యొక్క అసలు రూపం ఇదే. కాబట్టి భగవంతుడు శ్రీకృష్ణుడు ఆయన రూపం ఇదే, ఆయన శ్రీకృష్ణ అవతారంలో అలాగే అవతరించారు. కాబట్టి నేను అప్పుడే ఉన్నాను, నేను పుట్టుక లేని వాడను, నాశనం లేని వాడను, అన్ని జీవాలకు ఈశ్వరుడును అంటే ప్రభువుని అయి ఉన్నప్పటికీ కూడా ఈ దివ్య రూపంతోనే నేను ప్రతి యుగంలో కూడా అవతరిస్తూ ఉంటాను అని చెప్పి చెప్తున్నారు. ఇక్కడ మనకు చూపిస్తున్నారు విష్ణువుగాను, తర్వాత రాముడుగాను, ఆ తర్వాత శ్రీకృష్ణుడుగాను, తర్వాత వామనావతారము, ఇవన్నీ కూడా భగవంతుని యొక్క అవతారాలే. భగవంతునికి మరియు జీవునికి మధ్య ఉన్న పోలిక ఏమిటి అన్నది చూద్దాం. ఇక్కడ మనం ఏం చెప్పాం, భగవద్గీత జ్ఞానంలో భగవంతుడికి మనకి ఉన్న సంబంధము, భగవంతుడు ఆయన యొక్క
విభూతులు చూస్తామని చెప్పుకున్నాం కదా. భగవంతుడికి మనకి ఉన్న సంబంధం ఈ మూడవ పాయింట్. అసలు మనకు భగవంతుడికి ఏమిటి పోలిక అన్నది చూసినట్లయితే, శ్రీకృష్ణుడు భగవంతుడు శాశ్వతము మరియు అచ్యుత అంటే నాశనం లేనివారు అని చెప్పే అర్థము. జీవాత్మేమో శాశ్వతమైన వాడే. మన ఆత్మ కూడా అజోనిత్య శాశ్వతం. కానీ గత జన్మలు మనం మర్చిపోతాం. వేరే భగవంతుడికి అన్నీ కూడా తెలుసు, గుర్తుంటాయి. రెండవది స్వకల్పనతో అవతరిస్తారు. ఆత్మమాయయ అంటే ఆయన సంకల్పం అన్నమాట. నేను అవతరించాలి అనుకున్నప్పుడు ఆయన అలా సంకల్పిస్తే అవతరిస్తారు. మనము మన కర్మఫలం ఆధారంగా మనం జన్మ తీసుకుంటాం. మన పూర్వజన్మ కర్మలను బట్టి మనకు మళ్ళీ జన్మ అనేది ఎలా ఉండాలో ఏమిటో ఆ కర్మలను బట్టి మనం అలా అవతరిస్తాం. పోతే ఆధ్యాత్మిక శరీరంతో భగవంతుడు అవతరిస్తారంటే, భగవంతుడి మన ఆత్మ సచ్చిత్తానంద అని చెప్తున్నాం. భగవంతుడి యొక్క ఆత్మే కాదు, ఆయన అంతా కూడా సచ్చిత్తానందే. ఆయన ఆత్మ కానీ శరీరం కానీ భగవంతుడే సచ్చిత్తానంద విగ్రహుడు. అందుకని అది ఆయన అయితే మనం భౌతిక శరీరాన్ని అంగీకరిస్తాం. మన ఆత్మ సచ్చిత్తానంద అయినప్పటికీ మన శరీరం మాత్రం భౌతికము, అది పర్మనెంట్ కాదు. నాలుగో పాయింట్ ఏమిటి అంటే, శరీరానికి ఆత్మకు భేదం లేదు. ఇప్పుడు చెప్పుకున్నాం కదా, భగవంతుడు రెండు కూడా ఒకటే. అయితే మనకు ఆత్మ శరీరాన్ని ఒక శరీరాన్ని స్థూల శరీరం అంటే గ్రోస్ బాడీ అంటే కనిపించే శరీరము పంచభూతాలతో తయారవబడుతుంది ఈ శరీరం అని చెప్పుకున్నాము. అలాంటి శరీరాన్ని మన ఆత్మ పొందుతుంది. అది పర్మనెంట్ కాదు ఆ శరీరం. తర్వాత లాస్ట్ పాయింట్ ఏమిటి అంటే, ప్రతి జన్మ కూడా భగవంతుడు గుర్తుంటుంది. మనకు శరీరం మారుతూ ఉంటుంది మన ఆత్మకు. కాబట్టి కొత్త శరీరం వచ్చినప్పుడు పాత జన్మను మర్చిపోతాము. ఇవి భగవంతుడికి జీవుడికి ఉన్న కొన్ని పోలికలు. కృష్ణుడు అయితే ఎలా అవతరిస్తారు, భగవంతుడు ఎప్పుడు అవతరిస్తారు, వెన్ డస్ కృష్ణ అపియర్ అని గనక మనం అడిగితే, యదా యదా హి ధర్మస్య, ఇది నెక్స్ట్ శ్లోక. ఈ రెండు బాగా ఇంపార్టెంట్. చాలా మందికి ఈ శ్లోకాలు బైహార్టే వస్తాయి. ఒకవేళ అలా వచ్చిన వాళ్ళు మీలో కొందరు ఉండే ఉంటారు. లేదు అంటే నేర్చుకోవడానికి ట్రై చేయండి. దీని తర్వాత శ్లోకం కూడా మంచి శ్లోకాలు, చాలా ముఖ్య శ్లోకాలు. యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానమధర్మస్య తదాత్మానం సృజామ్యహం. యదా యదా హి ధర్మస్య, ఎప్పుడెప్పుడైతే ధర్మం గ్లానిర్భవతి భారత తగ్గుతూ వస్తుందో, భారత అంటే భరత వంశస్థుడా, అభ్యుత్థానం అధర్మస్య, అధర్మం ఎప్పుడైతే అభ్యుదయం చెందుతుందో, పెరుగుతుందో, తదాత్మానం సృజామ్యహం, అప్పుడు నేను స్వయంగా నేను సృజామ్యహం అవతరిస్తాను నేను అని చెప్తున్నారు. సో ధర్మం క్షీణించినప్పుడు, అధర్మం పెరిగినప్పుడు నేను స్వయంగా అవతరిస్తాను. ఇక్కడ అధర్మాన్ని అణచటానికి భగవంతుడు అవతరిస్తున్నట్లుగా ఈ చిత్రంలో మనం చూస్తున్నాం. సో ఎప్పుడు అవతరిస్తాడు భగవంతుడు అంటే, అధర్మం పెరిగినప్పుడు, ధర్మం తగ్గినప్పుడు. ఇక్కడ ఎందుకు అవతరిస్తారు? అధర్మం పెరిగినప్పుడు, ధర్మం తగ్గినప్పుడు ఎందుకు అవతరిస్తారు? పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. పరిత్రాణాయ సాధూనాం అంటే సాధువులను రక్షించటానికి. సాధువులు అంటే ఇక్కడ కాషాయ వస్త్రాలు వేసుకున్న సాధువులే కాదు, సాధు స్వభావం ఉన్న ఎవరినైనా, మంచితనం ఉన్న మనుషులు కానీ ఎవరినైనా మంచితనం ఉన్న జీవులు అని అర్థం సాధువులు అంటే. ఆ సాధువులను పరిత్రాణాయ రక్షించటానికి, మంచివారిని, వినాశాయ చ దుష్కృతాం దుష్టులను నాశనం చేయటానికి, శిక్షించటానికి, ధర్మ సంస్థాపనార్థాయ ధర్మాన్ని మళ్ళీ సంస్థాపన చేయటానికి. అంటే అధర్మం పెరిగి ధర్మం తగ్గినప్పుడు అవతరిస్తానన్నారు కదా, అవతరించి ఏం చేస్తారు అంటే
సాధువులను రక్షించి దుష్టులను శిక్షించి ధర్మాన్ని మళ్ళీ స్థాపించి తగ్గిపోయేటటువంటి ధర్మాన్ని మళ్ళీ స్థాపించటానికి సంభవామి యుగే యుగే, ప్రతి యుగంలో నేను అవతరిస్తాను. సంభవామి అంటే సంభవించటం అంటే జరగటం అంటే ఇక్కడ భగవంతుడు అవతరించటం అని చెప్పి అర్థం. సో మంచి సాధువులను రక్షించుటకు దుష్టులను శిక్షించుటకు ధర్మాన్ని స్థాపించుటకు నేను ప్రతి యుగంలో యుగే యుగే ప్రతి యుగంలో అవతరిస్తాను అని చెప్తున్నారు. ఇక్కడ ఉదాహరణకు ద్వాపర యుగంలో కంసుడిని చంపటం అని ఇక్కడ మనకి చూపిస్తున్నారు. వెనక ఉన్నది బలరామదేవులు, శ్రీకృష్ణుడి సోదరులు. సో ఇక్కడ దేవకి వసుదేవులకు భగవంతుడు కనిపించటము, చెప్పటము, మీకు నేను జన్మిస్తాను, మిమ్మల్ని నేను తల్లిదండ్రులుగా స్వీకరిస్తున్నాను ఈ అవతారంలో అని చెప్పటం, ఆ తర్వాత చిన్న బాలుడిగా అక్కడ అవతరించటం, ఆయనకు ఇన్స్ట్రక్షన్స్ ఇచ్చి ఏ రకంగా ఈ బాలుడిని కంసుడి నుంచి కాపాడాలో చెప్పటం అన్నీ జరిగిన తర్వాత కంసుడు ఆ బాలుడిని తీసుకుని బయటికి వెళ్ళటం, ఆదిశేషుడు అంటే బలరామదేవులు ఎలా అయితే ఆ వర్షం నుంచి వీళ్ళను కాపాడుతూ అక్కడికి నంద మహారాజు ఇంటికి తీసుకువెళ్ళటం చూపిస్తున్నారు ఈ చిత్రంలో. వాట్ ఈస్ ద బెనిఫిట్ ఆఫ్ నోయింగ్ కృష్ణ? భగవంతుణ్ణి తెలుసుకోవాలి అంటున్నారు. అసలు భగవంతుణ్ణి తెలుసుకోవటం ఏమిటి, అసలు దానివల్ల అసలు మనకి ఏమిటి ఉపయోగం అని గనుక మనకు ఒక క్వశ్చన్ వచ్చినట్లయితే, జన్మ కర్మ చ మే దివ్యం ఏవం యో వేత్తి తత్వతః త్వక్త్వా దేహం పునర్జన్మ నైతి మామేతి అర్జున. ఓ అర్జున, నా జన్మ కర్మల యొక్క దివ్య స్వభావం ఏవం యో వేత్తి తత్వతః, ఎవరైతే తెలుసుకుని అర్థం చేసుకుంటారో ఈ తత్వాన్ని, నా జన్మలు నా కర్మలు అంటే నా అవతరణ, నా యొక్క బాధ్యతలు, భగవంతుడి యొక్క చేసేటటువంటి లీలలు ఎవరైతే అర్థం చేసుకుంటారో, త్వక్త్వా దేహం పునర్జన్మ నైతిమామేతి. సో అర్జున వాళ్లకు త్వక్త్వా దేహాన్ని వదిలేసిన తర్వాత పునర్జన్మ నైతిమామేతి, పునర్జన్మ అనేది వాళ్లకు ఉండదు. ఎవరికి? నా యొక్క దివ్యమైనటువంటి అవతారము, జన్మ, కర్మ, నా యొక్క దివ్య లీలలు ఏవంయో వేత్తి తత్వతః, ఎవరైతే నా యొక్క ఈ దివ్య అవతరణ, నా లీలలు అర్థం చేసుకుని తెలుసుకోగలుగుతారో వాళ్ళు త్వక్త్వా త్వక్త్వ అంటే వదిలేయటం, దేహాన్ని వదిలేసిన తర్వాత పునర్జన్మ అనేది వాళ్లకు ఉండదు. మామేతి సో అంటే నా దగ్గరకే వస్తారు అర్జున అని చెప్పి భగవంతుడి యొక్క ధామాన్ని చేరుకుంటారు. అంటే వాళ్ళకి జనన మరణ చక్రం నుంచి విముక్తి అయి మోక్షాన్ని పొందుతారు. అర్జున, నా జన్మ కర్మల దివ్య స్వభావాన్ని ఎవరైతే తెలుసుకుంటారో వాళ్ళు ఈ దేహాన్ని వదిలిన తర్వాత తిరిగి ఈ భౌతిక ప్రపంచంలో పునర్జన్మ అనేది వాళ్ళకు ఉండదు. వాళ్ళు చక్కగా నా దగ్గరికే భగవంతుడి శాశ్వత ధామానికి వెళ్తారు అని చెప్తున్నారు. అది భగవంతుణ్ణి అర్థం చేసుకోవటంలో ఉన్న లాభం ఏమిటి అంటే, మనకు పునర్జన్మ అనేది లేకుండా మనకు విముక్తి వచ్చి భగవంతుణ్ణి చేరుకోవచ్చు. ఎవరు అర్థం చేసుకోగలరు? అది భగవంతుణ్ణి అర్థం చేసుకుంటే వచ్చే లాభం. అయితే ఎవరు అర్థం చేసుకుంటారు? మనకు వెంటనే ప్రశ్న వస్తుంది, మనం చేసుకోగలమా? అసలు ఏంటి, ఎవరు చేసుకుంటారు అంటే, ఎలాంటి వాళ్ళు అర్థం చేసుకోగలరు అంటే, వీతరాగ భయక్రోధ మన్మయా మాముపాశ్రితః బహావో జ్ఞాన తపసా పూత మద్భావమాగత. ఎవరైతే వీతరాగ భయక్రోధ అంటే రాగము, అటాచ్మెంట్, భయం అంటే భయపడటం అని కాదు, ఈ పునర్జన్మ, ఈ భౌతిక ప్రపంచపు భయాలు, క్రోధము అన్నిటికంటే ముఖ్యమైనది, అన్నిటికంటే పెద్ద నిత్యవైరిణ అని చూసాము. నిత్య శత్రువు మనకెవరు అంటే మన కోపమే. తన కోపమే తన శత్రువు అనే మాట కూడా మీరు వినే ఉంటారు. సో ఈ రాగము, అటాచ్మెంట్, భయము, కోపము ఇలాంటివి మన్మయా మాం వీత, ఎవరైతే వీటన్నిటి నుంచి
అంటే ఆసక్తి. అంటే ఆసక్తి అంటే ఏమిటి? నిన్న మనం ఏదన్నా చూసినప్పుడు ఇంద్రియాలు మనకి దాని మీద ఆసక్తి కలిగిస్తాయి అని చెప్పుకున్నాం. ఇంద్రియాలు చూసినప్పుడే కాదు, ఇంద్రియాలంటే ఏమిటి? కళ్ళు, ముక్కు, చెవి, నోరు, చర్మము ఇవన్నీ అని చెప్పుకున్నాము. సో, కళ్ళతో ఏదన్నా చూసినా, చెవితో ఏదన్నా విన్నా, నోటితో ఏదన్నా తిన్నా, ముక్కుతో ఏదన్నా మనకి వాసన వచ్చినా, మంచి వాసన, వాటన్నిటి మీద మనకు ఆసక్తి అనేది పెరుగుతుంది. కాబట్టి ఆసక్తితో అటాచ్‌మెంట్, కోరిక పెరుగుతాయి అని చెప్పుకున్నాం. సో, ఈ చూసినటువంటి ఈ ఆసక్తులు, ఈ అటాచ్‌మెంటు, ఈ భయము, ఈ కోపము ఇవన్నీ ఎవరైతే వదిలి నా మన్మయామాముపాశ్రితః నన్ను ఆశ్రయిస్తారో బహావో జ్ఞాన తపస పూత మద్భావమాగత. ఈ రకంగా ఇంతకుముందు చాలామంది జ్ఞాన తపస్సులు ఇవన్నీ వదిలిపెట్టి నన్ను ఆశ్రయించి ఇలాంటి జ్ఞాన తపస్సులు నా యొక్క మద్భావమాగత, నా యొక్క దివ్య ప్రేమను వాళ్ళు పొందారు అని చెప్పి చెప్తున్నారనమాట. సో ఎవరు భగవంతుణ్ణి తెలుసుకోగలుగుతారు అంటే దానికి ఇది సమాధానము అని చెప్పి ఇక్కడ మనం చూస్తున్నాం. మళ్ళీ ఒక్కసారి ఈ విషయం చూద్దాం. ఎందుకంటే ఇది భగవంతుణ్ణి ఎలా చేరుకోవాలి అనేది ఇంపార్టెంట్ పాయింట్. ఎవరు చేరుకుంటారు అనేది చూస్తే మనం కూడా అలా ఉండటానికి ప్రయత్నం చేయొచ్చు. కాబట్టి ఆ రకంగా ఇది సో ఇలా వీత అంటే విముక్తులమైతే ఎందులోంచి విముక్తులం అవ్వాలి? రాగ భయ క్రోధాల నుంచి, అటాచ్మెంట్ భయక్రోధాల నుంచి మనం విముక్తులమై మన్మయా మాం ఉపాశ్రిత నన్ను ఎవరైతే ఆశ్రయిస్తారో వీటన్నిటి నుంచి బయటపడి వీటన్నిటిని వదులుకుని ఏది అటాచ్మెంట్, ఈ కోపము ఇలాంటివన్నీ వదిలిపెట్టి నా భగవంతుణ్ణి ఆశ్రయిస్తే బహవో జ్ఞాన తపస్స ఇలా చాలామంది జ్ఞాన తపస్సుతో బహువో చాలామంది పవిత్రులయ్యారు. మద్భావమాగత నా యొక్క దివ్య ప్రేమను పొందారు అని చెప్పి వాళ్ళకు మద్భావం అంటే నా యొక్క భావం వాళ్లకు అర్థమైంది. భగవంతుడిని అర్థం చేసుకోగలిగారు అని అర్థం అన్నమాట. సో వీతరాగ రాగము, భయము, క్రోధము లాంటి చెడ్డ అలవాట్లనన్నిటినీ వీట వదులుకుని మన్మయ మాం ఉపాశ్రిత నన్ను ఆశ్రయించి బహావో చాలామంది జ్ఞాన తపస్సులు పవిత్రులయ్యారు. మద్భావం నా యొక్క భావం నా గురించి వాళ్లకు ఆగత అర్థమైంది. నా యొక్క అనుభూతిని భగవద్ అనుభూతి, ఆత్మానుభూతి అంటామే భగవంతుడిని తెలుసుకోవటం, ఆ ఫీలింగ్ అన్నమాట. ఆ స్థితి వాళ్లకు ఆ స్థితి వచ్చింది. అలా రావాలి అంటే ఫస్ట్ పాయింట్ రాగాలు, ఆసక్తి, భయము, కోపము ఇవన్నీ వదులుకోవాలి. మొట్టమొదటి పాయింట్. ఆ తరువాత భగవంతుణ్ణి ఆశ్రయించాలి. ఆయన మీదకు మనస్సును తిప్పాలి. ఈ ఆసక్తుల మీద నుంచి, రాగాల మీద నుంచి, అటాచ్మెంట్స్ మీద నుంచి, కోపాలు ఇవన్నీ తగ్గించుకుని భగవంతుడి మీదకు మనం మైండ్ తిప్పాలి. అలా తిప్పినటువంటి జ్ఞాన తపస్సులు పవిత్రులయ్యారు. నా భావాన్ని వాళ్ళు అర్థం చేసుకుని నా దగ్గరకు నన్ను అనుభూతి చెందగలిగారు అని చెప్పి చెప్తున్నారు ఈ శ్లోకంలో. ఇక్కడ ఒక్కసారి మళ్ళీ మన యూత్ ఎంతమంది ఉన్నారో దయచేసి హ్యాండ్ రేస్ చేయండి. అందరూ ఒక్క 2 నిమిషాల టైం తీసుకుందాం ఈ విషయం చూడటానికి. యూత్ స్టూడెంట్స్ దయచేసి హ్యాండ్ రేస్ చేయండి. మీకు హ్యాండ్ రేస్ ఆప్షన్ ఉంటుంది కదా ఇక్కడ, అది ఒక్కసారి ఎక్కడుందో చూసుకుని కొద్దిగా హ్యాండ్ రేస్ చేయండి అందరూ. ఓకే, హరే కృష్ణ. ఇంకంతేనా? ఇంకెవరన్నా ఉంటే దయచేసి హ్యాండ్ రేస్ చేస్తారా? ఓకే, హరే కృష్ణ, ధన్యవాదాలు. ఒక నిమిషం, ఇంకా జస్ట్ ఫ్యూ సెకండ్స్ చూస్తున్నాను ఇంకెవరైనా రేస్ చేస్తారేమోనని. ఓకే, హరే కృష్ణ. మీరు హ్యాండ్స్లో లోవర్ చేసుకోవచ్చు, చేతులు
హ్యాండ్స్ దించేయండి. హరే కృష్ణ. వెరీ గుడ్, థ్యాంక్ యూ. హరే కృష్ణ, ధన్యవాదాలు. సో సో ఎవరు భగవంతుడిని అర్థం చేసుకుంటారు అంటే ఇది చూసాం. ముందుగా ఈ లక్షణాలన్నీ రాగభయ క్రోధాలను వదిలి భగవంతుడిని ఆశ్రయించిన జ్ఞానులు చాలామంది ఆయన భావాన్ని అర్థం చేసుకోగలిగారు అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. ఇది కూడా ఇంపార్టెంట్ శ్లోకమే. ఏ యథా మాం ప్రపద్యంతే తాంస్తథైవ భజామ్యహం మమావత్మానువర్తంతే మనుష్యా పార్థ సర్వశః. ఏ యథా మాం ప్రపద్యంతే, ఈ విధంగా నన్ను ఎవరైతే, ప్రపద్యం అంటే శరణు వేడటం, భగవంతుణ్ణి ఎవరైతే నన్ను శరణు ఈ రకంగా వేడారో తాంస్తథైవ భజామ్యహం, ఈ వాళ్ళందరినీ కూడా నేను ఆ రకంగా నేను అందరినీ కూడా అనుగ్రహిస్తాను. మమ వర్త్మానువర్తంతే మనుష్య పార్థ సర్వశః. వాళ్ళంతా కూడా నన్ను అన్ని విధాల నా మార్గాన్ని అనుసరిస్తారు అని చెప్పి చెప్తున్నారు. ఏ యథామాం ప్రపద్యంతే, ఈ విధంగా ఎవరైతే నన్ను శరణు వేడతారో తాం వాళ్ళను తథైవ భజామ్యహం, అట్లాగే నేను అనుగ్రహిస్తాను. భజామి అనుగ్రహిస్తాను. ఎవరు? అహం, నేను. మమ అంటే నా యొక్క వర్త్మానువర్తంతే మార్గాన్ని అనుసరిస్తారు వాళ్ళు. ఎవరు? మనుష్యులు, పార్థులందరూ పృథక్కుమార సర్వశ, అన్ని విధాలుగాను అని చెప్పి చెప్తున్నారు. సో ఏ విధంగా నన్ను శరణు వేడుతారో వారిని ఆ విధంగా నేను, ఏ యథామాం, ఏ ప్రకారంగా నన్ను శరణు వేడుతారో ఆ ప్రకారంగా నేను అందరినీ అనుగ్రహిస్తాను. అంటే ఇక్కడ ఏ యథామాం ప్రపద్యంతే, ఏ రకంగా నన్ను ప్రార్థిస్తారో శరణు వేడతారో తాం వాళ్ళను తథైవ భజామ్యహం, వాళ్ళని నేను ఆ రకంగా అనుగ్రహిస్తాను. మమ వర్త్మాను వర్తంతే, నన్ను అందరూ కూడా అనువర్తంతే, అందరూ కూడా అనుసరిస్తారు మనుష్యులు. పార్థ సర్వశః, అందరూ కూడా అని చెప్పి చెప్తున్నారు. ఏ విధంగా నన్ను శరణు చొచ్చుతారో ఆ విధంగా వాళ్ళని అనుగ్రహిస్తాను. అర్జున, అందరూ అలా అన్ని విధాలుగా నా యొక్క మార్గాన్ని అనుసరిస్తారు అని చెప్పి చెప్తున్నారనమాట. సో భక్తితో ఇక్కడ కొందరు జ్ఞాన మార్గంలో, కొందరు కర్మ మార్గంలో, కొందరు ఇలా ఏదో ఒక మార్గంలో నన్ను అందరూ కూడా అనుసరిస్తారు. వై పీపుల్ వర్షిప్ డెమిగాడ్స్. సరే, ఇంకొక విషయం ఏమిటి అంటే కాంక్షత కర్మణాం సిద్ధిం యజంత ఇహ దేవత క్షిప్రం హి మానుషే లోకే సిద్ధిర్భవతి కర్మజ. అంటే ఈ లోకంలో జనులు కాంక్షత కర్మణాం సిద్ధిం, ఏది మన యొక్క కామ్యకర్మలు, రోజువారీ చేసే పనులలో మనం విజయం కావాలి అని కోరుకుంటూ ఉంటాము. క్షిప్రం హి మానుషే లోకే సిద్ధిర్భవతి కర్మజ. అందుకని వాళ్ళు యజంత ఇహ దేవత, సో సిద్ధిం యజంత ఇహ దేవత, అందుకని దేవతలను ప్రార్థిస్తూ ఉంటారు. దేనికి? వాళ్ళ ఈ లోకంలో కామ్యకర్మలన్నీ సిద్ధించాలి అని చెప్పేసి. క్షిప్రం హి మానుషే లోకే, ఎందుకంటే ఆ కారణంగా వీళ్ళందరూ కూడా ప్రార్థిస్తూ ఉంటారు దేవతల్ని. ఈ ఈ భౌతిక ప్రపంచం, మనుష్య లోకంలో అవి తొందరగానే సిద్ధిస్తాయి అని చెప్పి చెప్తున్నారు. వాళ్ళు దేవతలను ప్రార్థిస్తారు ఈ లోకంలో జనులు కామ్యకర్మలలో విజయం కోసం. ఎందుకంటే భౌతిక ప్రతిఫలాలు త్వరగానే సిద్ధిస్తాయి. క్షిప్రం హి మానుషే లోకే, మనుష్యలోకంలో సిద్ధిర్భవతి కర్మజ, ఈ కర్మలన్నీ త్వరగానే ప్రతిఫలం మనకు త్వరగానే సిద్ధిస్తుంది అని చెప్తున్నారు. అంటే భౌతిక ప్రపంచ కామ్యకర్మలు సిద్ధించటానికి దేవతలను ప్రార్థిస్తే అవి సిద్ధిస్తాయి ఆ ప్రార్థనల వల్ల. అయితే
ఇక్కడ మనం ముఖ్యంగా గమనించాల్సింది ఏమిటంటే, ఈ భౌతిక ప్రపంచానికి మించి మనం ఆలోచించాలి. ఇది ఈరోజు ఉంటాము. ఫైనల్‌గా మనం ఈ జనన మరణ చక్రం నుంచి విముక్తి కావాలి అంటే, ఆ భగవంతుడిని ఆశ్రయించాలి. చాతుర్వర్ణం మయా సృష్టం గుణకర్మ విభాగశః తస్య కర్తారమపి మాం విద్య కర్తారమవ్యయం. కాబట్టి ఇక్కడ ముఖ్యమైనది వర్ణాశ్రమం. అంటే మనకి వర్ణాలు ఉన్నాయి, 4 రకాల వర్ణాలు ఉన్నాయి అని చెప్పుకుంటూ ఉంటాము. దాని దాని అర్థం ఏమిటి అంటే, ఈ చాతుర్వర్ణం, ఈ 4 వర్ణాలు మయా సృష్టం, నేనే సృష్టించాను. ఎలా సృష్టించాను? గుణకర్మ విభాగశ, గుణాలను బట్టి, వాళ్ళ యొక్క పనులను బట్టి నేను విభజించాను. అంటే సత్వగుణం ఉంటే బ్రాహ్మణులని, రజోగుణం ఉంటే రాజులని, ఈ రకంగా. అంతేకాకుండా వాళ్ళ కర్మలు అంటే వాళ్ళు చేసే పనులను బట్టి కూడా, వాళ్ళు పాఠాలు చెప్పేవాళ్ళు, జ్ఞానాన్ని బోధించే గురువులు అయితే వాళ్ళు ఒక వర్గం అని, వాళ్ళు ఈ రజోగుణంతో మంచి కోరికలతో వాళ్ళు అందరినీ ధీరశక్తితో ధీరశాలులై అందరినీ ప్రొటెక్ట్ చేయగలిగి కాపాడగలిగే మెంటాలిటీ ఉంటే రాజులు గాను, అందరికీ కూడా వ్యాపారాన్ని చేసి అందరికీ కావాల్సినవి తెచ్చే సమర్థత తెలివితేటలు ఉంటే మూడవ రకం వ్యాపారస్తులు గాను, ఆ తర్వాత అందరికీ సేవ చేసేటటువంటి స్వభావం ఉన్నవాళ్ళు, ఎక్కువగా ఆలోచన కాకుండా మన భౌతికంగా సేవలు చేసేటటువంటి టాలెంట్ ఉన్నవాళ్ళు, వాళ్ళని 4వ వర్గంగాను నేను ఇలా 4 వర్గాలుగా విభజించాను మనుషులను, వాళ్ళు చేసే పనులను బట్టి, వాళ్ళ యొక్క గుణాలను బట్టి. గుణం అంటే ఏమిటి? సత్వరజస్తమో గుణాలు అని. సో ఈ గుణాలను బట్టి, వాళ్ళు చేసేటటువంటి పనులను బట్టి 4 వర్ణాలుగా విభజించాను నేనే అని మూడు రీతులుగా విభజించాం. తస్య కర్తారమపి మాం, ఈ వ్యవస్థకు నేనే సృష్టికర్తను అయినప్పటికీ కూడా విద్యకర్తారం అవ్యయం, నేను అవ్యయుడిని కాబట్టి ఇవన్నీ కూడా నేను అకర్తగానే ఉంటాను. ఇవన్నీ నా వీటిలో నేను ఉండను. వీటిని నేను సృష్టించాను, కానీ నేను వీటిలో ఈ కోవల్లోకి దేనికి కూడా నేను చెందను, నేను వీటికి అతీతుడను అన్నట్లుగా చెప్తున్నారన్నమాట. కాబట్టి ఈ ప్రకృతిలో ఉన్న 3 రీతులు వాటితో సంబంధం అంటే 3 గుణాలు, ప్రకృతి గుణాలు, సత్వరజ స్తమో గుణాలను బట్టి, వాళ్ళు చేసే పనులను బట్టి, గుణకర్మలు అంటే అవి అన్నమాట. గుణాలంటే సత్వరజ స్తమో గుణాలు, కర్మలంటే వాళ్ళు చేసే పనిని బట్టి ఈ విభజన అనేది జరిగింది. కిం కర్మ కిమ కర్మేతి కిం కర్మ కిం అకర్మేతి కవయోప్యత్ర మోహిత తత్తే కర్మ ప్రవక్ష్యామి యజ్ఞాత్వా మోక్ష్యసే శుభాత్. కిం కర్మ కిం అకర్మేతి, కర్మ ఏమిటో అకర్మ ఏమిటో, కవయోప్యత్ర మోహిత అంటే కవులు వాళ్ళు అందరూ కూడా మోహితులయ్యారు, తెలుసుకోలేకపోతున్నారు. ఈ కర్మ అనేది ఏమిటి, అకర్మ అనేది ఏమిటి అనేది కవులకు కూడా అర్థం కావటం లేదు. తత్తే కర్మ ప్రవక్ష్యామి, దీనిని ఇప్పుడు నీకు, ఈ కర్మని ఇప్పుడు నేను నీకు ప్రవక్ష్యామి వివరిస్తాను. యజ్ఞాత్వ, ఈ జ్ఞానంతో మోక్షసే శుభాత్, నువ్వు భౌతిక బంధాల నుంచి నీకు మోక్షం వస్తుంది ఈ జ్ఞానాన్ని తెలుసుకుంటే అని చెప్తున్నారు. సో ఈ కర్మ అకర్మ అనేవి కవులకు వివేకవంతులకు కూడా అర్థం కావటం లేదు ఇది ఏమిటి అన్నది. కానీ నేను ఇప్పుడు నీకు తత్తే కర్మ ప్రవక్ష్యామి, ఈ జ్ఞానాన్ని, ఈ కర్మ గురించిన విషయాన్ని నేను నీకు చెప్తాను. ఈ జ్ఞానం తెలుసుకున్న తర్వాత నీకు మోక్షం అనేది వస్తుంది. సో ఇక్కడ కర్మ అకర్మ అనే మాటలు వాడారు. కిం కర్మ, కర్మ ఏమిటి, కిం అకర్మ, అకర్మ ఏమిటి అంటున్నారు. సో కర్మ అనేవి భగవంతుడు అంటే వేదాల్లో కూడా చెప్పారు. కర్మ ఈ ఆయన వివరించింది ఏమిటంటే కర్మ, అకర్మ, వికర్మ 3. కర్మ అంటే ఏమిటి? ఇంద్రియ నియంత్రణతో చిత్తశుద్ధికి దోహదపడే విధంగా, అంటే శాస్త్రాలన్నీ కూడా చెయ్యవచ్చు ఈ పని, మంగళప్రదమైన పని అంటే మంచి పని, ఒకరికి ఉపయోగపడే పని అన్నది కర్మ. అంటే కర్మ అంటే ఏ పనైనా చేసేయటం కాదు.
శాస్త్రాలు ఇది మంచి పని అని చెప్తారు. ఆ పని అది చేస్తే ఏమవుతుంది? ఇంద్రియ నియంత్రణ, మనం ఇంద్రియాలను కంట్రోల్ చేసుకోవచ్చు. చిత్తశుద్ధి, మనస్సును శుభ్రం చేసుకోవచ్చు. మనసులో మాలిన్యాన్ని వదిలించుకోవచ్చు. అలాంటి వాటికి సహాయపడే పనులనమాట. మన మనస్సులో మాలిన్యాన్ని కడిగి, మన యొక్క ఇంద్రియాలను మనం నియంత్రించుకోవటం, కంట్రోల్ చేసుకోవటం, ఏది చూస్తే అటు వెళ్ళిపోకుండా మనం కొంచెం కంట్రోల్‌లో ఉంచుకోవటం ఇంద్రియాలు. అలాంటి ఇంద్రియ నియంత్రణకు, చిత్తశుద్ధికి ఏ పనులైతే మనకు హెల్ప్ చేస్తాయో, ఆ పనులు కర్మ, మంగళప్రదమైనటువంటివి, మంచి పనులు. అంటే అవి కర్మలు. ఇకపోతే వికర్మ అంటే ఏమిటి అంటే, శాస్త్రాలతో నిషేధింపబడిన అశుభకరమైన పనులు. శాస్త్రాలు వద్దు, ఇవి మంచివి కాదు అని చెప్పినటువంటి పనులు. ఇవి హానికరమైనవి, ఆత్మ యొక్క అధఃపతనానికి దారితీస్తాయి. అంటే చెడు అలవాట్లే అనుకోండి, సింపుల్‌గా మీకు అర్థం అవ్వాలంటే అకర్మ అంటే చెడు పనులు చేయటం. ఏది మత్తు పదార్థాలు తీసుకోవటం, తాగటం ఇలాంటివి, ఏదైనా స్మోకింగ్ కానీ ఇవన్నీ కూడా సింపుల్ థింగ్స్. ఇంకా చెడు అనుకునేవి చాలా ఉన్నాయి. ఏది ద్వేషించటం, కోపించటం, అవతల వాళ్ళని దూషించటం, ఇక అలా అవన్నీ కూడా మంచి పనులు కాదు. బట్ ముఖ్యంగా మనం చెప్పుకోవాల్సింది పనులు అంటే కర్మ. అవేమో స్వభావం కింద వస్తాయి మానసికంగా. ఇది ఫిజికల్ యాక్షన్స్ కాబట్టి వికర్మ అంటే పనులు అంటే శాస్త్రాలు చేయవద్దు అని చెప్పినటువంటి చెడు పనులు, చెడు అలవాట్లు, దురలవాట్లు, త్రాగుట ఇటువంటివి ఉదాహరణలుగా తీసుకోవచ్చు. అవి చేస్తే మన ఆత్మ అధఃపతనానికి దారితీస్తాయి. ఇకపోతే అకర్మ అనేది ఏమిటి అంటే, ఫలాసక్తి లేకుండా కేవలం భగవంతుడి ప్రీతి కోసం చేస్తే అది అకర్మ అవుతుంది. అంటే మనకు ఆ పని చేసినప్పుడు ఆ పని యొక్క రిజల్ట్‌ని మనం, ప్రతిఫలాన్ని గనక మనం ఆశిస్తే, మామూలుగా ఆశిస్తూ ఉంటాం. ఈ పని చేస్తే ఈ బెనిఫిట్ వస్తుంది అని చెప్పి. అలా ఆ బెనిఫిట్ కోసమే ఇంట్రెస్ట్‌తో చేస్తాం. కానీ ఆ పద్ధతిని మార్చుకోవటానికే ట్రై చేయాలి ఇప్పుడు మనం. అలా బెనిఫిట్ కోసం చేస్తే ఏమవుతుందంటే, ఆ పని యొక్క రిజల్ట్, ఆ యాక్షన్ యొక్క రిజల్ట్స్ మనల్ని బద్ధులను చేస్తాయి. మనల్ని భౌతిక ప్రపంచానికి బద్ధుల్ని చేసేసి కట్టిపడేసి జనన మరణ చక్రంలో చిక్కుకుంటాం. ఎప్పుడైతే ఆ పని అయితే సక్రమంగా చేసి, ఆ పని నుంచి వచ్చే ప్రతిఫలాన్ని భగవంతుడి కోసం చేస్తున్నాను అని కృష్ణార్పణం అనుకుంటూ చేస్తే, నా కోసం కాదనే భావాన్ని మనం డెవలప్ చేసుకోవటానికి ట్రై చేయాలన్నమాట. సో అది ప్రాక్టీస్‌తో మనం ట్రై చేయాలి. అలాంటి స్థితికి మనం రాగలిగితే ఆ పని యొక్క మంచి, చెడు ఏదైనా పాపపుణ్యాలు గాని అది మనకు అంటుకోదు. అందుకని అప్పుడు మనకి విముక్తి తెచ్చుకునే మార్గం ఉంటుంది. ఈ జనన మరణ చక్రం నుంచి విముక్తి చెందగలుగుతాం. కాబట్టి ప్రతిఫలాసక్తిని వదులుకుని, అది భగవంతుడి ప్రీతి కోసమే చేస్తున్నాము అనేటటువంటి పనులు అకర్మలు. అకర్మ అంటే పని యొక్క రిజల్ట్స్, పాపపుణ్యాలు మనకు అంటుకోవు. మన స్లేట్ క్లీన్‌గా ఉంటుంది. అలా చేస్తే. మన క్లీన్ స్లేట్ ఉంటే మనకి మోక్షం వస్తుంది. మనకు ఆ పని యొక్క పాపపుణ్యాలు అంటుకోకుండా ఉంటాయి. సో ప్రతిఫల ఆసక్తి వదులుకుని భగవంతుడి ప్రీత్యర్థం పని చేస్తే అది అకర్మ. అలా అకర్మ చేసినప్పుడు మనకి మోక్షం వస్తుంది అని అంటే పాపపుణ్యాలు అంటుకోనప్పుడు ఏమవుతాం, ఇంకప్పుడు మోక్షం అనేది వస్తుంది. సో వీటికి కర్మ ప్రతిక్రియలు ఉండవు. అంటే ఆ కర్మ యొక్క రిజల్ట్స్ మనం ఆ రిజల్ట్స్, ఆ యాక్షన్స్ మనం అనుభవించాల్సిన అవసరం లేదనమాట. సో అంటే మరి పాపం వస్తే ఒక రిజల్ట్ ఒక రకంగా అనుభవించాలి, పుణ్యం వస్తే ఇంకో రకంగా అనుభవిస్తాం. కానీ మనం భగవంతుడి కోసం చేస్తే పాపం, పుణ్యం ఏది కూడా మనకు ఆ పని వల్ల అంటుకోదు. అలా అంటుకోనప్పుడు ఇక మనకి జీవాత్మకి బంధించటం అనేది ఉండదు. మోక్షం అనేది వస్తుంది ఆత్మకు. కాబట్టి దానిని అకర్మ అంటారు. ఇంకా అడ్వాన్స్డ్ స్టేజ్‌లోకి వెళ్తే అకర్మ అనేది ఇక వాళ్ళు ఏ పని మీద, ఇది పనులు చేస్తూ ఈ రకంగా అకర్మ చేయటం. పనులు కూడా చేయకుండా వాళ్ళకి అన్నీ కూడా భగవంతుడికి టోటల్ శరణాగతి అయి ఆ నిత్యానంద స్థితిలో ఉంటారు. అలాంటి మహానుభావులు అరుదు. వాళ్ళు
వాళ్ళకి మామూలు కర్మలు చేయవలసిన పని కూడా ఉండదు. కానీ మనం ఇలా కర్మను భగవంతుడి ప్రీత్యర్థం చేస్తూ ప్రతిఫలం మీద ఆసక్తి వదులుకుంటే అది అకర్మ అవుతుంది. సో, ఇలా భగవంతుడిని అంటే రోజు ఎప్పుడూ అనునిత్యం భగవంతుడి ముందు కూర్చుని పూజలు చేయమని కాదు ఈ బొమ్మకర్థం. మనస్సులో మనం ఆ భావాన్ని పెంచుకోవాలి. ఈ పని చేస్తున్నాం, అది బాగా చెయ్యాలి అనుకోవటంలో తప్పు లేదు. కానీ ఈ పని చేస్తే ఆ లాభం వస్తుంది, ఆ లాభం వస్తుంది అని మనస్సు దాని మీద కాకుండా ఆసక్తి, కోరిక దాని మీద వదులుకుని భగవంతుడి కోసం చేస్తున్నాను. ఆయన ఇది సక్సెస్ చేసినా, ఫెయిల్యూర్ చేసినా ఆయన ఇష్టం. నేను ఇది ఆయన కోసం చేస్తున్నాను అనేటటువంటి భావాన్ని నేర్చుకోవాలి. కర్మ, కర్మ అంటే మంచి పనులు. అవతల వాళ్ళకి సహాయం చేయటం, మన ఇంద్రియాలను కంట్రోల్ ఈ ఈ మంచి పనులు చేస్తే ఏమిటి రిజల్ట్? మన ఇంద్రియాలను కంట్రోల్ చేసుకోవటం, మనస్సు చిత్తశుద్ధిని పెంచుకోవటం ఇవన్నీ జరుగుతాయి. వికర్మ చెడు పనులు. అవతల వాళ్ళకి హాని చేయటం, చంపటం ఏదైనా కానీ, లేదంటే మనల్ని మనం చెడు అలవాట్లతో మనల్ని మనం పాడు చేసుకోవటం ఇవన్నీ వికర్మలు. అవి ఈ 3 కర్మలు. సో, ఇకపోతే భగవంతుడికి మనకు ఉన్న వ్యత్యాసం అంటే ఇందాక కొన్ని చూసాము. మనం కొన్ని డిఫరెన్సెస్ జీవుడికి, భగవంతుడికి ఉన్న పోలికలని. ఇక్కడ ఇంకొకటి ఏమిటి అంటే భగవంతుడే మాయను నియంత్రించేవారు. సో, అంటే ఈ సత్వరజస్ తమో గుణాలు అన్నీ కూడా ఈ ప్రపంచంలో ఉన్నాయి. దానినే మాయ, మాయ మాయ అంటారు. జగమే మాయ అంటారు. మాయ అంటే ఏమిటి అంటే ఆ మాయ అంటే సత్వరజస్ తమో గుణాలు. ఈ గుణాలన్నీ కూడా ఈ ప్రపంచంలో ఆవహించి ఉన్నాయి. ఈ ప్రపంచంలో పుట్టిన తర్వాత ప్రతి ఒక్కళ్ళకి ఈ గుణాలకి ఎవరో ఏదో ఒక గుణానికి బానిస అయిపోతూ ఉంటాం. ఇక ఆ తర్వాత ఆ గుణాలు మనల్ని తోలుబొమ్మలాట ఆడిస్తూ ఉంటాయి. పప్పెట్స్ లాగా అని నిన్న ఒక బొమ్మ కూడా చూసాం. సో, ఆ మాయ మనల్ని నియంత్రిస్తూ ఉంటుంది ఈ పనులన్నీ చేయటానికి. అయితే భగవంతుడే ఆ మాయను నియంత్రించేదెవరు అంటే మనందరినీ మాయ నియంత్రిస్తుంటే ఆ మాయను భగవంతుడు నియంత్రిస్తారు. కృష్ణుని రూపం, ఆయన రూపము శాశ్వతమైనది. మనది భౌతిక శరీరం ఎప్పటికీ ఉండదు, శాశ్వతం కాదు అని చెప్పుకున్నాం. సో, ఇక్కడ మనము మాయచే నియంత్రించబడతాం. ఇక్కడ చూస్తున్నాం ఈ 3 సత్వగుణం, రజోగుణం, తమోగుణం 3 కూడా తోలుబొమ్మలాట ఆడిస్తూ ఉన్నాయి మనల్ని. కానీ భగవంతుడు ఈ ఈ మొత్తం ఈ మాయా భౌతిక ప్రపంచం అంతటినీ కూడా నియంత్రించేది, కంట్రోల్ చేసేది భగవంతుడు. మనల్ని కంట్రోల్ చేసేది ఈ మాయ అయితే మాయనే కంట్రోల్ చేసేది భగవంతుడు. భగవంతుడి శరీరం శాశ్వతమైనదైతే మనది తాత్కాలిక శరీరం. తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయా ఉపదేక్ష్యంతి తే జ్ఞానం జ్ఞానినస్తత్వదర్శినః. ఇక్కడ ఇది గురువు అనేది ఎంత ఇంపార్టెంట్. ఈ జ్ఞానాన్ని నేర్చుకోవటానికి ఒక గురువు కావాలి. కాబట్టి ఆ గురువును ఏ రకంగా మనం తెచ్చుకోవాలి, ఏ రకంగా ఆ గురువుని ప్రార్థించాలి అనేది ఈ శ్లోకంలో శ్రీకృష్ణ భగవానుడు వివరించారు. సో, ఆయనే స్వయంగా చెప్పారు గురువు అవసరము, గురువుని ఏ రకంగా మనము ప్రార్థించాలి అని. తద్విద్ధి ప్రణిపాతేన ఈ రకంగా ఒక గురువును పరిప్రశ్నేన సేవయ, ఒక గురువును చూసుకుని ఆయనను సేవలు చేస్తూ శ్రద్ధగా పరిప్రశ్నేన ప్రశ్నలు వేస్తూ మనం అడగాలి. ఒక గురువును చూసుకుని ఆ గురువును మనం ఎంతో మర్యాదతో ఆయనను సేవిస్తూ ఆయనను మనం ప్రశ్నలు వేసి జ్ఞానాన్ని పొందాలి. అప్పుడు ఉపదేక్ష్యంతితే జ్ఞానం, ఆయన మనకు జ్ఞానాన్ని ఉపదేశిస్తారు. జ్ఞానిన తత్వదర్శినః, ఎందుకు? ఆయన తత్వాన్ని దర్శించినటువంటి జ్ఞాని కాబట్టి ఆ గురువు. సో, అలాంటి గురువును వెతుక్కోవాలి. ఆ తత్వాన్ని దర్శించినటువంటి జ్ఞాని మనకు జ్ఞానాన్ని ఉపదేశిస్తారు. ఎలా? మనము ఆయనకు శ్రద్ధతో సేవ చేసి ఆయనను ప్రశ్నలు వేస్తూ మనము కనుక్కుంటే ఆయన మనకు తత్వాన్ని దర్శించినటువంటి జ్ఞాని కాబట్టి ఆ తత్వమేదో మనకు ఉపదేశిస్తారు అని చెప్పి ఈ శ్లోకానికి అర్థం అన్నమాట. సో, ఒక గురువుని చేరి ఈ జ్ఞానాన్ని నేర్చుకోండి. వినయంతో ఆయన్ను ప్రశ్నలు అడుగుతూ ఆయనకు సేవ చేస్తూ పరిప్రశ్నేన సేవయ
ప్రణిపాతేన వినయంతో సేవ చేస్తూ మనం ఆయన్ను ప్రశ్నలు అడుగుతూ తెలుసుకోవాలి. అప్పుడు ఉపదేక్షంతితే జ్ఞానం, ఆయన జ్ఞానాన్ని ఉపదేశిస్తారు. ఎందుకంటే జ్ఞానిన తత్వదర్శిన, ఆ జ్ఞాని తత్వాన్ని దర్శించిన వారు, యథార్థాన్ని, ఆత్మదర్శనాన్ని, భగవంతుణ్ణి తెలుసుకున్నటువంటి వారు కాబట్టి అలాంటి గురువును చూసుకోండి. అయితే ఎవరు సాధించగలరు ఈ ఆత్మజ్ఞానం అంటున్నారు. భగవంతుణ్ణి ఎవరు తెలుసుకోగలరు? ఈ ఆత్మజ్ఞానాన్ని ఎలా తెలుసుకుంటాం, ఎలా అనుభూతి చెందుతాం ఈ ఆత్మానుభూతిని అని గనక మనందరికీ ప్రశ్న వచ్చినట్లయితే, శ్రద్ధావాన్ లభతే జ్ఞానం తత్పరా సంయతేంద్రియ, జ్ఞానం లబ్ధ్వా పరాం శాంతి మచిరేణాధిగచ్చతి. సో ఈ చాప్టర్ పేరే దివ్య జ్ఞానం అంటున్నాము. సో ఈ దివ్య జ్ఞానం అంటే ఏమిటి అన్నది ఇప్పుడు చూసాం. భగవద్జ్ఞానము ఇవన్నీ కూడా భగవంతుని తెలుసుకోవటం, మనకి ఆయనకి ఉన్న భేదాలు, ఆయనని ఎవరు చేరుకోగలరు, ఆయన ఎప్పుడు అవతరిస్తారు, ఎందుకు అవతరిస్తారు, ఆయన్ని ఎలా అర్థం చేసుకోవచ్చు, ఏ లక్షణాలు వదిలిపెడితే మనం వదిలి ఆయన్ని ఆశ్రయిస్తే మనం చూడవచ్చు. వీతరాగ భయక్రోధ అంటే రాగం, భయం, క్రోధం వదిలిపెట్టి ఆయన ఆశ్రయిస్తే అని చూసాము. ఆ తర్వాత చివరికి గురువుని చూసుకోండి. ఆ గురువు అన్ని మీకు చెప్తారు. ఒక మంచి ఆత్మానుభూతిని తెలిసినటువంటి తత్వాన్ని అర్థం చేసుకున్న గురువుని చూసుకోండి అని చెప్పిన తర్వాత ఈ జ్ఞానాన్ని ఎవరు సాధించగలరు అనేది మళ్ళీ ఇక్కడ ఫైనల్గా ఏం చెప్తున్నారు? శ్రద్ధావాన్ లభతే జ్ఞానం తత్పర సంయతేంద్రియ. శ్రద్ధ అనేది ఉన్నవాళ్ళు, శ్రద్ధ అనేది అన్నిటికంటే ముఖ్యం. ఎలా చేయాలంటే ఓవర్ నైట్ రేపటికల్లా మన అందరికీ జ్ఞానం రాదు. అది శ్రద్ధ, ముందసలు ఆ శ్రద్ధ అనేది ఉండాలి. తత్పర సంయతేంద్రియ, ఆ శ్రద్ధతో ఎవరైతే ఈ ఇంద్రియాలను కంట్రోల్ చేసుకుంటారో జ్ఞానం లబ్ధ్వా పరాం శాంతి, వాళ్లకు జ్ఞానం లభిస్తుంది. పరమశాంతి మచిరేణాధి గచ్చతి, వాళ్లకు పరమశాంతి లభిస్తుంది వాళ్ళు అని చెప్తున్నారు. సో దివ్య జ్ఞాన ఎవరైతే శ్రద్ధ విశ్వాసంతో ఉంటారో వాళ్ళు వాళ్ళ ఇంద్రియాలను నియంత్రణ చేసుకుని కంట్రోల్ చేసుకోవటం ఎవరైతే చేయగలుగుతారో, ఆ శ్రద్ధ విశ్వాసం ఉండి ఇంద్రియ కంట్రోల్ ఉన్న వాళ్ళు, సెన్సెస్ని కంట్రోల్ చేసుకోగలిగిన వాళ్ళకి ఈ జ్ఞానం లభిస్తుంది. అప్పుడు వాళ్ళు పరమశాంతిని పొందుతారు అని చెప్తున్నారు. సో ఆ శాశ్వత శాంతిని మనం పొందాలి అంటే ముందు శ్రద్ధ విశ్వాసం ఈ రెండు కూడా ముఖ్యం. నంబర్ 1 పాయింట్ అది, శ్రద్ధ విశ్వాసం. నంబర్ 2 ఇంద్రియాలను నియంత్రించుకుని మనస్సును, సెన్స్ని కంట్రోల్లో పెట్టుకోవడం. అలా పెట్టుకున్నప్పుడు మనకున్న ఈ చెడు లక్షణాలు అన్నీ కూడా మనం రాగము, ద్వేషము, కోపము, భయము ఇవన్నీ కూడా వదిలిపెట్టగలిగినప్పుడు శ్రద్ధ విశ్వాసాలతో అప్పుడు మనకు ఇంద్రియ నియంత్రణ జరిగిన తర్వాత ఈ జ్ఞానం అనేది, ఈ పరమశాంతి అనేది లభిస్తుంది. ఎవరు సాధించగలరంటే ఇలా శ్రద్ధ విశ్వాసాలతో ఇంద్రియాలను, మనస్సును కంట్రోల్ చేసుకోగలిగిన వాళ్లకు. ఎవరు సాధించలేరు ఇది అంటే అజ్ఞశ్చ శ్రద్ధధానశ్చ సంశయాత్మా వినశ్యతి, నాయం లోకోస్తి నా పరో న సుఖం సంశయాత్మనః. దానికి కరెక్ట్గా ఇంతకుముందు శ్లోకానికి ఆపోజిట్ అన్నమాట. శ్రద్ధా విశ్వాసాలు ఉండాలి అంటున్నారు ఇక్కడ అజ్ఞశ్చ అశ్రద్ధధానశ్చ అంటే అజ్ఞానము, జ్ఞానము, విశ్వాసము రెండూ లేనివారు. సంశయాత్మ అంటే అనుమానం, అంటే సందేహం అన్నమాట. విశ్వాసం అనేది లేదు. వాళ్ళు వినశ్యతి, ఇక వాళ్లకు ఇది పొందేటటువంటి అవకాశం లేదు. నాయం లోకోస్తి నా పర, వాళ్ళకి లోకంలో కానీ, ఈ లోకంలో కానీ, పరలోకంలో కానీ న్యాయం ఈ లోకంలోనూ ఉండదు, నా పరలోకంలోనూ ఉండదు. ఏముండదు? నా సుఖం ఉండదు. ఎవరికి? సంశయాత్మనః, ఎవరైతే
సంశయంతో ఉంటారో, అనుమానంతో ఉంటారో, అంటే విశ్వాసం లేకుండా ఎవరైతే ఉంటారో వాళ్ళకి ఈ లోకంలో కానీ పరలోకంలో కానీ సుఖం అనేది ఉండదు. వాళ్ళు సంశయాత్మ వినశ్యతి అగ్నశ్చ అశ్రద్ధధానశ్చ. జ్ఞానం లేకుండా, శ్రద్ధ లేకుండా, సంశయంతో ఉన్న వాళ్లకు ఈ భగవద్జ్ఞానం అనేది వినశ్యతి, వాళ్ళకు లభించదు. వాళ్లకు ఈ లోకంలో కానీ పరలోకంలో కానీ సుఖం అనేది లేదు ఈ సంశయాత్ములకు అని చెప్పి చెప్తున్నారు. ఈ సందేహాలు, భగవంతుడి మీద జ్ఞానం, విశ్వాసం అనేది లేనప్పుడు ఇంకా మనం ఏది కూడా సాధించలేము. తస్మాద్ అజ్ఞాన సంభూతం హృత్సం జ్ఞానాసినాత్మనః చిత్వైనం సంశయం యోగం ఆతిష్టోత్తిష్ట భారత. కాబట్టి తస్మాత్, కాబట్టి అజ్ఞాన సంభూతం హృత్సం జ్ఞానాసినాత్మనః, కాబట్టి అజ్ఞానంతో సంభవించినటువంటి హృత్సం జ్ఞానాసి, హృదయంలో తలెత్తినటువంటి, మన హృదయంలో తలెత్తినటువంటి ఈ సందేహాలను ఈ జ్ఞానం అనేటటువంటి జ్ఞానాసిన్ ఆత్మనః, ఈ జ్ఞానంతో చిత్వైనం అంటే జ్ఞానంతో ఖండించు. సో అజ్ఞానం నుంచి మన మనస్సులో తలెత్తిన ఈ సందేహాలను నువ్వు జ్ఞానం అనే ఆయుధంతో ఖండించు. సంశయం యోగం, కాబట్టి ఈ సంశయం, చిత్వైనం సంశయం, ఆ సంశయాన్ని నువ్వు ఖండించు. దేనితో? జ్ఞానం అనే ఆయుధంతో ఖండించు. ఈ అజ్ఞానం అనేది నీకు అసలు ఎలా తలెత్తింది? అజ్ఞానం నుంచి నీ మనస్సులో తలెత్తిన ఈ సందేహాలు ఎందుకు వస్తున్నాయి? అజ్ఞానం వల్ల వస్తున్నాయి. కాబట్టి ఆ జ్ఞానం అనే ఆయుధంతో ఈ సందేహాలను ఖండించు. సో జ్ఞానాన్ని తెచ్చుకుంటే ఈ సందేహాలు పోయి విశ్వాసం అనేది మనకు డెవలప్ అవుతుంది. సో యోగం ఉత్తిష్ట భారత, అలా నువ్వు ఈ యోగంలో స్థితుడవై యుద్ధం చేయటానికి లే. ఉత్తిష్ట భారత, నువ్వు లే భారత అని చెప్పి భరత వంశస్థుడా అని అర్జునుడిని సంబోధిస్తూ చెప్తున్నారు. కాబట్టి ఈ అజ్ఞానం వల్ల ఏదైనా నీ మనసులో ఈ సందేహాలన్నీ వస్తున్నాయి. నేను చంపుతున్నాను, నేను చేస్తున్నాను, ఇదంతా అనుకుంటున్నావు. నువ్వు కాదు చేసేది. ఏ పని చేసినా ప్రతిఫలం భగవంతుడి కోసం చేయాలి. నీ స్వధర్మాన్ని నువ్వు చేయాలి. నువ్వు రాజంటే నువ్వు చేయవలసిన పనే ఇది. నీ రాజ్యాన్ని నువ్వు రక్షించుకోవటం అంతే. ఇది నేను చేస్తున్నాను, నా కోసం చేస్తున్నాను అనేది కాదు. నీ డ్యూటీ ఏమిటో నువ్వు చెయ్యి, ఫలితాన్ని భగవంతుడికి అర్పించు. డ్యూటీ బాగా చేయటం వరకే నీ పని అని చెప్పి ఇవన్నీ బోధించిన తర్వాత, సో అజ్ఞానంతో నీ మనసులో వచ్చినటువంటి సందేహాలన్నీ ఈ జ్ఞానం అనే ఖడ్గంతో నువ్వు ఖండించి ఆ అజ్ఞానాన్ని, సందేహాల్ని నువ్వు వదులుకుని లేచి నువ్వు యుద్ధంలో ఉత్తిష్ట భారత, లేచి చేయవలసిన పని చెయ్యి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఇతి షోడశకం నామనం కలికల్మషనాశకం నాతః పరతరూపాయ సర్వవేదేషు దృశ్యతే. సో హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఈ సకల వేదాలన్నీ వెతికిన ఈ కలియుగ విషపూరిత ప్రభావాలను రూపుమాపటానికి ఈ 16 పేర్లున్న హరే కృష్ణ మంత్ర జపం కన్నా వేరే తరోపాయము కానరాదు అని కలిసంతరణ ఉపనిషత్తులో చెప్పారు. సో మనం ఇక్కడ ఈ అజ్ఞానాన్ని చూసాం. అశ్రద్ధదానశ్చ సంశయాత్మ వినశ్యతి. సో జ్ఞానము విశ్వాసము లేని వారు ఈ భగవద్జ్ఞానాన్ని పొందలేరు. ఎవరు పొందుతారంటే శ్రద్ధవాన్ లభతే జ్ఞానం. ఎవరికైతే శ్రద్ధ తత్పర సంయతే, ఈ శ్రద్ధ విశ్వాసాలు ఎవరికైతే ఉంటాయో వాళ్ళు ఈ జ్ఞానాన్ని తెచ్చుకోగలరు అని చూసాం. సో ఆ తర్వాత వీతరాగ భయక్రోధ, ముందే చెప్పాం, ఆ శ్లోకం కూడా ముందుగానే చూసాం. ఆ వీతరాగ భయక్రోధ అవన్నీ వదిలేసిన వాళ్లకు భయము, క్రోధము ఇవన్నీ ఎవరైతే వదులుకోగలుగుతారో వాళ్లకు మనకు వదులుకుని మన్మయా మాం ఉపాశ్రిత, నన్ను ఎవరైతే ఆశ్రయిస్తారో. సో ఇవన్నీ వదులుకోవాలి. రాగము, భయము, కోపము ఈ లక్షణాలు వదులుకోవాలి అంటే హరినామ జపమే మనకు మార్గము.
అందుకని ఆ హరే కృష్ణ నామజపాన్ని మెల్లగా మనము ఒక్క మాలైనా రోజు చెప్పుకోవటానికి ప్రయత్నిస్తే మన మనసులో మలినాలను క్రమేణా తగ్గించుకునే అవకాశం ఉంటుంది. హరే కృష్ణ. మనం ఇప్పుడు ఇంతటితో ఇది పూర్తయింది. ఈ గీతా పాఠంలో ఏం చూసాము అన్నది ఒక్కసారి మళ్ళీ చూద్దాం. ఈ గీతా సారాంశం ఈ పాఠానికి. అత్యంత పాపకర్మలు ఆచరించే వాళ్ళు సహితం ఈ దివ్యమైన భగవద్జ్ఞానాన్ని ఆశ్రయించినట్లయితే దుఃఖాలతో కూడిన ఈ భవసాగరాన్ని దాటివేయగలరు. ఒకవేళ పాపాలు చేసినా సరే ఈ భగవద్జ్ఞానాన్ని మనం ఆశ్రయించి మనం ఆ మార్గంలోకి వెళ్ళగలిగితే అప్పుడు ఈ భవసాగరాన్ని దాటగలము అని చెప్పి ఇక్కడ మనం చూస్తున్నాము. హరే కృష్ణ. ఇంకా ఈ చాప్టర్ని మనం ఈ వైష్ణవ ప్రణామంతో ముగిద్దాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. ఇంతటితో